자, 여기는 커플인 것 같고 여기 남자분들 계시고. 이리 와. 아직 집에는 안 갔네? 우리 창세는 이리 와봐. 혼나려고 분명히 아까 3시에 온 것 같은데 아직도 집에를 안 갔어? 혼나 너 요즘. 유비 쟤 뭐야? 어머 귀여운 척하는 거. 미쳤나봐. 야 그런 귀여운 척은 집에 가서 해야지. 뭐 사람 많은 데서 너 그런 거 하면 네가 너 손님들한테 혼나. 또 봐봐 옆에 친구 창피해 하잖아 너 때문에. 여기 중학생이니? 중학생? 둘이 중학생이야? 아 추워 죽겠는데 바지를 이렇게 짧게 입고 왔죠. 감기 걸리면 어떡하려고. 자, 뭐 불리니까. 거기는 두 분이 오신 거예요? 여기 안경 쓰신 분이랑 그 옆에 회색 여기 두 분이 오신 거고. 뭔가 수상한데 이 사람들. 뭐 일단 우리 뭐 두 분씩 오셨다니까. 여기 우리 모자 쓰신 분이랑 여기는 커플인 건가요? 그러면 동생? 친동생? 그냥 아는 동생? 아 둘이 오셨어요? 둘 다 애인 없고요? 이게 그죠? 이게 점점 얘기하다 보니까 점점 자꾸 이상한 쪽으로 흘러가죠. 그죠? 아 이게 희한해요. 그죠? 점점 대화하다 보니까 자꾸 이상한 쪽으로 흘러가는 것 같죠? 둘은 아무렇지도 않은데 그죠? 다시요 다시. 아 그 당연히 아무 사이 아니겠죠. 오빠 동생인데. 원래 다 처음엔 아무 사이도 아닌 걸로 다 시작을 하더라고요. 이렇게 점점 둘이 보내는 시간이 많아지다 보면 이게 어쩔 수가 없다니까. 어차피 지금 코로나 4단계라서 사람들 많이 못 만나잖아요. 그죠? 근데 두 분이 만남 횟수가 많아지면 진짜 다시 한번 생각해 봐야 돼요. 둘 중에 한 명은 서로 좋아하는 사람이 있다니까. 이게 봐봐 이게. 뭐 오빠 동생이라니까. 일단 우리 여기 옆에 여학생들 좀 튀겨주고요. 자 여기 여학생들도 만나서 반가워요. 뭐 불기니까 요 정도면 요 정도로 타줘야지. 요 정도. 아우 저 떨어지는 것도 이쁘게 떨어지는 거 봐. 그 아랫배 신경 너무 많이 쓰는 거 아니니? 미안 이쁘게 떨어졌는데 일로 와. 거기서 무릎 아니야 왜 무릎 꿇고 기도하려고 이리 와. 아니야 그 오빠 그 옆에 동생이랑 잘 될 거야. 가지마 일로 와 빨리. 거기 고등학생 아니에요? 성인이에요? 아 성인이었어요. 아이고 진작 얘기했었어야지. 저 맞은편에 총각들이 이렇게 많이 남아있는데 진작 보내줬었어야 되는데. 아깝다. 아까 떨어졌을 때 괴롭혔었어야 돼. 자 여기 우리 아가씨 세 분도 여기는 대학생은 아닌 것 같은데 그래. 직장인 아닌가요? 대학생? 설마 대학생이에요 세 분? 아 대학생이요? 아니 아닌데. 요즘 학식이 잘 나오나? 아닌데 그렇게 잘 안 나올 텐데 요즘. 희한하네. 일단 여기도 성인이시니까. 그래 두 분이 이렇게 다져. 어디 미쳤나봐. 레깅스 입고 어디 올라가요? 사람들 다 보고 있는데 이어가지고. 아니 둘이 왜? 아니야 이거 둘이 하면 싸움이야. 야 이거 사랑이 아니라 이거 UFC지 UFC야 이거. 자 옆에 저 청바지 아가씨도 쳐다보고 좋아하고 있는 거 봐. 이 나쁜 사람 진짜. 아니사 당신이 뭘 할 수 있는 게 없죠 그죠? 괜히 거기 갔다가 이렇게 괜히 또 새우등 터지지 그지? 거기서 지켜보고 웃어. 뭐 어쩌겠어. 여기 총각들이 남는데 이 총각들 좀 어떻게 되냐 이렇게 소개팅도 좀 해주고 싶은데. 여기 남자 두 분이 오셨다면서요. 둘 다 애인이 없는 건가요? 우리 거기 뼈다귀 총각 애인 없어요? 애인? 없어요? 잘 됐네요. 제가 이따가 거기 잠시 후에 가운데 한 명 앉혀줄게요. 앉혀주는 것만 할 수 있어요 저희가. 다른 거 못 하거든요. 지금 워낙 신기가 안 좋아서. 얘네는 학생들이니까 얘네들 조금만 놀아줘. 야 회색 너 왜 또 출입문에 들어가서 이 뭐야 이게 하이힐 쪽이 뭐야. 야 이런 거 입으면 안 돼. 중학생인데 좀 귀엽게 입어. 어머 이것들이 출입문에서 야 나와. 남의 출입문에서 왜 그래. 이리 와 어쭈. 공부 안 하고 좀 지팡 좀 열심히 탔나 본데. 우리 회색 너 오늘 잘 걸렸다 오늘. 이리 와. 아주 잘 걸렸어 아주.
오호요. 야 그래도 오빠들한테 절대 안 가네. 아 현명하네. 이리 와봐. 그런다고 아저씨가 너 글로 못 보낼 것 같아? 보낼 수 있는데 안 보내는 거거든? 너 청소시키려고? 곰돌이 후드티 얘 이거 시꺼매질 때까지 굴려야 되겠다. 빨리 올라와. 니네 이 시간에 올라와봐. 여기서 청소 말고는 할 게 없죠. 여기 있어 네 자리에 정신 차려야지. 여기 있어 네 친구 여기 있잖아. 자 우리 여기 넘어갈게요. 누구를 좀 떨어뜨릴까. 여기 이 아가씨들도 괜찮은데. 요 잠깐만 요. 야 저기 야 옆에 아가씨 저 커플 봐 커플. 야 지금 둘이 난리 났어. 야 불 꺼줄게. 야 여기 무슨 여자가 이렇게 적극적이야. 미쳤나봐. 야 이건 자세가 아니. 어디 다 여자를 어떻게 이렇게 잡아줘 이 사람아. 아니 저기 원래 여자친구가 놀이기구를 좀 이렇게 이상하게 타는 편인가요? 이 아가씨 많이 야 자세가 바뀌었어. 우리 하얀색 열받지 그지? 손 들지 말고 일로 내려와. 이리로 내려가서 저기 커플 죽여봐. 방송사고 날 뻔했잖아요. 깜짝이야. 아만 그래도 티셔츠를 왜 벗고 그래? 깜짝 놀랐네 이 사람이 진짜. 그 옆에 가서 그 커플 좀 괴롭히려니까 그 틱살데기 없이 티셔츠는 왜 벗어갖고 그냥 이리 와 이리 빨리 그래. 거기 아니야. 잡아주지 마. 냅둬. 그렇지 여기 아니야 뛰지 마. 살 빠진단 말이야. 야, 이 아가씨 잘 타네. 자, 우리 여기도 넘어갈게. 우리 세영이 어디 갔지? 네, 우리 세영. 여기 다 짜부돼 있어서 안 보였구나. 이리와, 세영아. 너무 오랜만이야. 요즘 너 학교. 나 이 커플 진짜. 이 둘이 사랑하는 건 알겠는데. 이거 아니자. 야, 이 사람. 달려와. 어딜 들어가요, 아가씨. 미쳤나봐, 진짜. 아니, 둘이 영화를 찍고 있어, 짜증나게, 진짜. 이 남친 뭔가 되게 멋있는데 이게 뭔가 이렇게 어설프지? 여자친구가 지날 맞아서 그런 건가? 이게 뭔가 야 이건 자세가 더 이상하지. 이 사람들이 미쳤나봐. 이 공공장소에서 뭐 하는 짓이야 이게? 여기 여자친구분 좀 가만히 좀 타봐요. 저 남자친구 저 힘들어 죽겠어. 자꾸 겨드랑이 냄새 맡으니까 남자분이 저렇게 정신 못 차리고 여자친구가 정신 못 차리는 거 아니야. 우리 세영이 괴롭히러 왔다가 야 이상한 사람들만 괴롭히고 있어. 우리 세영이가 더 섹시한데요. 야 그래 이 정도면 야 이게 애 낳는 거지 이게. 아니야 친구한테 도움 받지 마. 아니야 뒤집지 마. 야 이거 뒤집으면 이상해지잖아 이거. 네가 저 언니랑 다른 게 뭐야? 이리 와. 놔 친구 좀 놔. 이 물귀신아 놔. 갈라면 혼자 가서 놀으라고 혼자. 우리 간만에 우리 세영이 좀 굴려야지. 이리 와. 얘 뛰는 거 얘 왜 이래? 야 너 왜 이래? 야 어디 이상 있는 데 같잖아. 이렇게 이쁘게 생겼는데. 이리 와. 너도 자빠져. 이리 와. 잘 걸렸다 오늘. 이리 와. 내가 너 못 써 있는 거 알거든? 오호. 야 너 지금 느낌이 어디 신천지 교주님 같아. 야 우리 장세영이 야 그동안 집에서 연습 많이 했는데? 탬버린도 집어넣고? 오호. 야, 이 스텝 현란한 거 봐. 저기 누가 112에 신고 좀 해주시면 안 돼요? 여기 미친 여학생 있는데. 자, 우리 잠깐만 쉬는 시간 드릴게요. 우리 우리 여학생 힘들겠다. 우리 조금만 쉴까요? 창피하게. 불 꺼줄까? 불 꺼줄게. 자, 일어나세요. 자, 우리 조금씩 더 갈 거니까. 자, 이렇게 다 같이 날려드리면서. 자, 힘내세요. 우리 또 빨리빨리 만나드려야 되니까. 자, 밑에 피오 소지하시고 이용하실 분들 계시면 고교실 쪽 올라오시면 되고요. 깨구라. 이리 와서 카메라 좀 받아줘. 망둥이 촬영 끝났나봐. 이거 저것 때문에 불편해서 하지를 못한다. 일로 와. 이거 받아줘. 이거. 그렇지. 자, 그럼 우리 문 옆에 여기 두 분만 날아왔어요. 여기 안경 쓴 총각이랑 여기 아가씨는 둘이 별로 안 친한가 봐. 대화도 한마디도 안 하고 도대체 이럴 거 왜 같이 탄 거야? 나 이해를 못 하겠네. 분명히 뭔가 이상하긴 한데 여기 모자 쓴 이 영화도 이상한 거 같고 나 진짜 멀쩡한 사람이 없는 거 같아. 어떻게 야 너 어떻게 저 옆에 있는 저 나도 이걸 못하니 이보다
뭐 딱 봐도 힘은 당신이 훨씬 세 보이는데. 자, 우리 이쪽에 우리 중딩들 만나놨어요. 우리 이제 중딩들 이제서야 좀 이쁘게 타네. 야, 진작지 그렇게 좀 이쁘게 타지. 얼마나 좋아, 얼마나 좋아. 쟤 회색, 쟤 또시야. 아니야. 야, 그렇게 뛰는 거 아니야. 얘 뛸 줄 모르네. 야, 세영아, 일로 와, 보여줘. 일로 와. 야, 아니, 이리 와. 그 발차기 이상한 거 하지 마. 이리 와. 이게 무슨 행위했습니까? 빨리 나와. 그렇지. 야, 요 정도, 요 정도는 뛰어. 오. 야, 이거 완전 행위했을 것 같아. 봤지? 야, 주먹 받으려면 이 정도는 뛰어줘야 야, 이 정도는 해줘야지. 이 정도는. 야, 진짜. 야, 너희 부모님이 방송 보시면 슬퍼하시겠어. 야, 슬퍼하시겠어. 집에서 한없이 이쁜 딸일 텐데 이러고 돌아다니는 거 알면, 야, 너 그 자세 이상하잖아. 이게 무슨 개구리다. 그러니까 네가 하면 안 돼. 그거는 담변이가 해야지. 네가 왜? 자, 우리 남자들분들, 자, 조금만 더 힘내시고요. 그냥 내가 봤을 때 오늘 이 커플 큰일 났어. 야, 이거 아니잖아요. 이거 이 자세 이상. 아니, 아가씨 좀 가만히 있어봐요. 그 배치기를 거기서 왜 미쳤나봐, 이 아가씨가 진짜. 이럴 거 그냥 둘이 영화를 찍으라니까 그냥. 우리 옆에 우리 반바지 아가씨들. 미안한데 그 옆에 재수없는 커플 좀 밀어버리면 안 되잖아. 아니, 옆으로 한 번만 도와줘, 빨리. 어차피 니네 이따 굽고 갈 거잖아. 많이 먹을 거잖아. 빨리 옆으로 내려오라고, 빨리. 그래. 그렇지. 간다. 거기 아니야. 뒤로 돌아서. 저기 커플. 그쪽 아니라고. 그래. 거기 커플 좀 옆으로 다 밀어버려줘. 그 재수없는 것들. 그렇지. 야, 조금만 더 내려가. 다 왔어. 잘한다. 그 재수없는 커플 밀어서 죽여버려. 아주 압사시켜버려 그냥. 야, 저 하얀색 티셔츠 총각은 저 겨드랑이 터지겠네. 야, 그걸 왜 버티고 있어. 이럴 때 그냥 옆으로 내려가야지, 이 사람아. 야, 이 바쁘라 중에도 저 커플 저 이상한 거 하고 있는 거 봐. 이 죄송해요. 옆에 우리 그 하얀색 총각은 지금 겨드랑이가 터질 뻔했는데 그냥. 자, 우리 이제 얼마 안 남았으니까 우리 이쪽에 우리 여학생들도, 우리 여기 아가씨들도. 아니, 이렇게 이쁜 아가씨가 그렇게 이상하게 하면 안 되나. 아니, 점점 사람들이 미쳐가는 것 같아. 이왕 이렇게 된 거 제가 어떻게 우리 뼈다귀 좀 소개시켜줄까? 아니, 거기 아니야. 거기 여학생들 거기 갖다 삥 뜯기고. 자, 우리 이제 얼마 안 남았네요. 우리 뼈다귀 총각도 이제 그만하고 식사하세요. 알았죠? 여기 우리 오빠 동생. 이 조금만 하면은 발전할 수 있을 것 같은데. 여기도 우리 오라버니가 한 번만 딱 잡아주면 될 것 같은데. 거기 죄송한데 그 오른손 불끈 쥐지 말고 그 손으로 좀 잡아주시면 안 돼요? 동생인데. 둘이 결혼하라는 것도 아닌데 그 주먹 불끈 쥐지 말고 좀 한 번만 좀 잡아줘요, 동생분들. 진짜 너무하네. 이럴 거면 이런 걸 뭐하러 탔어. 그냥 둘이 관람차나 타지 그냥. 자, 우리 이제 얼마 안 남았으니까 우리 이렇게 한 번 만나드리고 또 슬슬 정리해 봐야죠. 우리 마지막 우리 세영이랑 우리 세영이 친구들 수고했죠. 우리 세영이 수고했죠. 그 옆에 그 이상한 아저씨가 자꾸 너한테 다가오는데, 야, 세영아, 야, 발차기 해버려. 그렇지. 이 종각 조심해요. 글로 다가갔다 애한테 발차기 맞는다. 야, 네가 그 다리를 들어올리면 어떻게? 그냥 냅둬야지. 너 때문에 행위예술 또 하잖아. 그냥 우리 세영이 어쩜 이렇게 유연한지 몰라. 자, 우리 마지막이니까. 아니, 그 궁뎅이는 꼭 그렇게 들고 있어야 돼? 참, 진짜 가지가지들 한다. 진짜 가지가지들 해. 진짜 막 덤블링하고 이제 막 난리 나네. 왜 그냥 이참에 그냥 바닥에서 왜 체조를 하지 그러냐? 이리 와, 덤블링 한번 더 해. 아니야, 뒤로 돌아야지. 뒤로. 준비. 자, 준비. 뒤집기. 그렇지, 뒤집기. 이 정도는 해줘야죠, 그냥. 자, 우리 마무리 여기까지. 자, 타시느라고 고생들 많이들 하셨고요. 자, 문 열리는 거 확인들 하시고, 자, 우리 타실 쪽 반대쪽 차례대로 나가시면 됩니다. 자, 좋은 밤들 함께들 하시고, 촬영하느라고 고생하셨어요. 안녕히 들어가세요. 자.